대만 자오궁 도교 사원입니다. 라오허제 야시장 옆에 있어요. 대만이 또 야시장으로 유명하잖아요. 그래서 야시장을 구경 한번 해보도록 하겠습니다. 화려합니다. 여기는 밤 되면은 저런 사원이 더 화려하게 불을 밝히고 신도들이 가서 참배를 한다고 합니다. 정말 화려하다. 도교 사원인데. 네, 그 안에 야시장이 있습니다. 그래서 이제 저 야시장 쪽으로 한번 가보겠습니다. 오토바이들이 진짜 많다. 자, 야시장 가기 전에 도교 사원 한번 들어가 보도록 하겠습니다. 사원 앞에 이렇게 너무 이거는 그래 뭔지 모르겠다, 그지? 작은 동점이라고 드려야 되나? 들어가기가 좀 부담스럽노. 진짜. 여기 식당인데? 사원인데 음식도 팔고 시주하는 거 올리는 거다. 냄새. 네. 독특한 문화다 진짜. 이거는 뭐야? 아까 저 던지던데? 이걸 던지던데? 이거 내가 설명하는 거 봤는데 이렇게 갖고 뭐 두 개를 이렇게 다 만나고 뭐 어쩌고 이라던데. 이거 사는가 보다. 시주물을 사가지고 공양을 올리는 것 쌀 사고 같다. 뭐 이런 거 사서 양초 사고 하나. 와우, 사람들이다. 사람들 너무 많다. 그렇지 않아 언니? 샌드위치. 샌드위치 손잡고 다녀야 되겠다, 둘이. 이게 고추빵. 내가 이 김치찌개다. 나 이거 먹고 싶어. 어디 이거 먹을래? How much? One little bit. What is it? 타코야키. 타코야키. 곱창이다, 곱창. 이게 소시지다, 그냥. 한글이다. 돼지 소시지 이렇게 있다. 근데 우리 뭐 먹으려면은 사갖고 가야 되니까 아이가 그냥 이렇게 지나가가지고 이게 뭐 만두 같은 건가? 오뎅 같은 거. 똑같다, 어묵. 이게 고구마볼이야? 이렇게 누르면 이렇게 펌핑해서 들어오는데요. 꼬지, 각종 꼬지. 맛있겠네. 꼬지도 괜찮을 것 같아. 야채 꼬지도 있네. 문어, 타코야키인데 문어를 통째로 저기 뭐 아닌데. 꼴뚜기가 저거 쭈꾸미인데? 쭈꾸미가 세 가지 쭈꾸미인데? 소세지 한 개 살까? 소세지? 다리 버섯. 큰 느타리 버섯. 시원하겠다. 아니 엄마를 불러서 칼집 난다. 이게 뭐지? 뭔지 모르겠다. 크랩이야 크랩이. 안돼 킹크랩 크랩이. 크래미. 이건 뭐야? 오빠 치즈. 너무 웃긴다. 오빠 치즈 해가지고. 오락기도 있고. 이거는 뭐야? 치킨이 비슷하네. 要来一份吗？ 딸기. 50원 한 개. 야 누군데? 이거 한 개 사볼까? 어디서나 볼 수 있는 거죠? 아니 이게 뭐지? 감초. 엄청 크다. 이거 뭐야? 박이다. 수박? 워터멜론이잖아. 수박 이렇게 크나? 외국 수박 이렇게 생겼더라.
수박 주스 한 잔 먹고 싶다. 好吃的卤味哦，当天现卤的，要不要试试看看？对，买一块就 랍스타도 있고. 해산물이 많네. 이 집은 전문적인 포장마차. 여기서 1부 사, 거기는 9시 다 됐잖아. 그래. 아이, 먹을 수가 없네. 물었는데. 건배. 짠. 사탕수수 주스. 소세지. 떡볶이예요, 떡볶이. 라면 사리도 있고. 이건 한국 음식이네. 이건 한국 음식이네. 오뎅도 있고. 응? 이거 무슨 호텔인데? 메리어트 호텔이가? 화장실. 뷰 한번 보겠습니다. 오, 시티 뷰. 베리 굿. 야, 101 전망대보다 여기 전망대가 더 좋으네요. 101 전망대 가가지고는 하나도 안 보였는데, 예, 좋습니다. 안녕하세요. 오늘 대만 타이페이 여행 이틀차입니다. 네, 어저께는 101 전망대 갔었는데 날씨가 흐려가지고 전망대 구경을 못했는데 조금 아쉽습니다. 네, 그런데 오늘은 또 날씨가 어떨런지 조금 도와줘야 되는데 대만 비가 많이 온다 해가지고 어떻게 될지 모르겠습니다. 네, 지금 여기는 숙소 여기 뷰가 이렇게 좋아요. 거리 뷰. 예, 그래서 제가 오늘은 아침에 이렇게 인사를 드리고 시작을 하도록 하겠습니다. 지금 시간이 8시 05분. 8시 5분입니다. 네. 우리나라하고 여기는 시차가 1시간 정도 차이가 나요. 우리나라가 1시간 빨리 갑니다. 대만보다. 그래서 지금 이제 가서 아침 뷔페식 조식을 먹고 오늘 일정 시작하도록 하겠습니다. 네, 오늘도 함께 화이팅! 한 3시간 정도 타이페이에서 3시간 정도 차를 타고 버스로 이동을 했습니다. 그래서 여기 청수단해 쪽으로 왔어요. 네, 얼마나 절경인지 한번 가서 보도록 하겠습니다. 이 길 따라서 쭉 가면은 청수단해가 나온다고 합니다. 한번 길 따라서 쭉 가보겠습니다. 청수단해는 대만 타이루가 국가공원의 북쪽에 위치하고 있으며 절벽과 태평양이 어우러져서 대만 8대 절경으로 빠지지 않는 곳입니다. 높이가 무려 1000m로 좌측으로는 험준한 절벽이며 우측으로는 태평양이 바로 보입니다. 여기서부터 협곡의 길이 시작된다고 할 수 있습니다. 대만 협곡 관광의 거점이자 유명한 소수민족인 아미족의 근거지인 테로각 협곡으로 렛츠고! 물색이 뿌였는데 이것은 석회수입니다. 산속에서 내려오는 물은 아주 깨끗한데 석회와 섞이면서 이런 물 색깔을 보이네요. 테로각은 원주민의 부족 이름이라고 합니다. 그리고 여기는 국가공원입니다. 한국으로 치면 국립공원이겠죠. 이제 꼬불꼬불길로 올라갑니다. 여기가
추장바위라고 합니다. 이쪽에가 추장바위. 추장 얼굴 봤나? 아, 대단하다. 연자구가 뭐라고요? 자고 제비가 사는 구멍. 제비가 사는 구멍. 자연적으로. 절벽에 제비가 살기 위해서 구멍을 뚫었어요. 거기 연자구라고 한대요. 대단하다. 이야. 멋있다, 진짜. 심식작용에 의해 대리석과 화강암의 산이 강의 흐름을 따라서 깎이고 깎여서 좁은 협곡을 이루고 있습니다. 하늘을 찌를 듯 솟아있는 산 사이로 좁은 길이 이어지고 수백 미터 아래로 흐르는 강 위에 수십 미터 높이의 대리석 기둥이 솟아 있어요. 산세가 너무 험해서 이 길을 만드는데 많은 사람들이 돌아가셨다고 합니다. 길이 좁아서 차들이 기다렸다가 일방통행으로 오고 가고 하고 있습니다. 아, 경치가 너무 좋아요. 진짜 장관이네요. 자연이 만든 선물인 것 같습니다. 연자구 향기가 흐르는 다리랍니다. 사람 모양, 사람 얼굴 모양 같아. 여기 이쪽에 장춘사 왔습니다. 여기 태루각 협곡을 길을 내면서 돌아가신 분들 위패를 모셔놓은 곳이라고 합니다. 장춘사. 음반으로 이루어진 태로각에는 원래 길이 없었습니다. 그러나 중국과의 전투를 대비해 태강로를 만들어야 했고 공사업체에 의뢰한 결과 10년이 지나도 완공할 수 없다는 통보를 받았어요. 그래서 군인과 제수를 공사에 투입해가지고 불과 4년 만에 공사를 완공했다고 합니다. 험준한 안반의 산을 뚫어서 길을 만들다 보니 많은 사람들이 돌아가셨어요. 그래서 그 영혼을 달래기 위해 이렇게 절을 만들어서 위로를 하고 있답니다. 이번 영상은 대만의 4대 야시장 중 하나인 라오허제 야시장과 자오궁 도교사원 그리고 태로각 협곡을 구경하였어요. 풍성한 먹거리와 거대한 자연의 예술작품을 감상하였습니다. 다음 영상도 대만 여행 이어집니다. 기대해 주시고 만날 때까지 늘 건강하시고 날마다 좋은 날 되세요. 안녕.